ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាពិខុទាំងឡាយសត្វទាំងឡាយសៅមងព្រោះចិត្តសៅមងសត្វទាំងឡាយបរិសុទ្ធផលផងព្រោះចិត្តបរិសុទ្ធផលផងសេចក្តីស្អាតបរិសុទ្ធនៃចិត្តនោះសម្រេចបានព្រោះផ្លូវគឺសតិប្បដ្ឋាននេះព្រោះហេតុនោះតើព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ទុកថាដើម្បីសេចក្តីបរិសុទ្ធនៃសត្វទាំងឡាយមិនមែនសម្ដៅយកបរិសុទ្ធរូបព្រោះមិនមានមិនទិលញើសកែលអីនោះទេណាការបរិសុទ្ធដោយរូបទំបីរូបជាទឹកមានពន្លឺរស្មីចេញពីកាយក៏មិនឈ្មោះថាបរិសុទ្ធនៅក្នុងបទសត្តានាំងវិសុទ្ធិយានេះដែរសត្តានាំងវិសុទ្ធិយាគឺបរិសុទ្ធប្រសិជ្ជៈនៅមន្ទិលសៅមងរបស់ចិត្តដោយផ្លូវនេះឯងណាប្រព្រឹត្តទៅដោយសីលវិសុទ្ធិចិត្តវិសុទ្ធិទិដ្ឋិវិសុទ្ធិកង្ខាវិបរណវិសុទ្ធិមគ្គិមគ្គញ្ញានអទស្សនវិសុទ្ធិបដិបទាញ្ញានអទស្សនវិសុទ្ធិនិងញ្ញានអទស្សនវិសុទ្ធិវិសុទ្ធិ7ប្រការនេះដែលសម្រាប់បាននៅប្រយោជន៍គឺអនុបាទាប្រនិព្វានណាវិសុទ្ធិទាំង7នេះសម្រាប់បានដោយសតិប្បដ្ឋាន4ណាច្បាស់លាស់ណាណាគ្រាន់តែដូរថាអរិយមេអង្គ8ប្រការអីចឹងណាមកជាធัวអីអីចឹងទៅឲ្យតែជាផ្លូវទៅព្រះនិព្វានគឺសម្រាប់បានពីសតិប្បដ្ឋានទាំងអស់ណាអត់មានដើរផ្លូវអ្វីដតីទេចឹងកុសលធัวដតីជាឧបការៈក្នុងដំណើរទៅព្រះនិព្វានគឺកុសលធัวនោះឯងប្រព្រឹត្តទៅជាមួយគ្នានិងបុគ្គលដែលមានប្រកបដីចម្រើននៅសតិប្បដ្ឋាន4ណាចម្រើនសម្បត្តិធានក្តីចម្រើនអធិបាតក្តីចម្រើនឥន្ទ្រីក្តីពលៈក្តីពោឆង្គៈក្តីអរិយមគ្គប្រព្រឹត្តទៅជាសិលក្តីជាសមាធិក្តីចម្រើនយ៉ាងណាយ៉ាងណាដែលព្រះអង្គទ្រង់សម្ដែងនៅក្នុងសាសនានេះដែលឲ្យសម្រេចនៅព្រះនិព្វានបានគឺព្រោះបរិបត្តិក្នុងសតិប្បដ្ឋាន4បើមិនបរិបត្តិក្នុងសតិប្បដ្ឋាន4ទេអត់មានធัวអីដតីដែលដើរទៅក្នុងផ្លូវកណ្ដាលបានទេចាប់ផ្ដើមដោយសម្មាទិដ្ឋិការយល់ត្រូវដែលអាស្រ័យសតិរលឹកដឹងនៅធម្មៈជារូបធัวជានាមធัวដែលកើតហើយរលត់ទៅតាមផ្លូវភ្នែកជាចំណោះកណ្ដាលកាយចិត្តបានសម្មាទិដ្ឋិហ្នឹងប្រព្រឹត្តទៅជាមជ្ឈិមប្រតិបត្តិគុណចាស់ស្ដាប់ហើយស្ដាប់ទៀតសិក្សាពុទ្ធដីកាទៀតដែលមានឧបការៈគុណធ្វើឲ្យប្រកាសណាគុណចាស់ញាតិញោមនឹងឯងជឿច្បាស់ទៅក្នុងសតិប្បដ្ឋានហ្នឹងគឺព្រោះបញ្ញាចម្រើនដែរបានសទ្ធាហ្នឹងជឿច្បាស់ថាអត់មានផ្លូវអីដតីដែលនឹងដើរទៅនៅក្នុងផ្លូវអរិយមគ្គហ្នឹងក្រៅតែពីការអប់រំចម្រើននៅសតិប្បដ្ឋានលោកហើយកណាបញ្ញាអត់ឆ្ងល់ពីរឿងកលែងខ្លះដែលព្រះអង្គទ្រង់សម្ដែងអំពីការចម្រើនសមាធិកលែងខ្លះព្រះអង្គសម្ដែងពីការចម្រើនសមាធិកលែងខ្លះព្រះអង្គចម្រើនសម្ដែងពីឥន្ទ្រីពីពលៈពីអីអីទាំងអស់ហ្នឹងទេអញ្ចឹងពីព្រោះធัวទាំងអស់ហ្នឹងដែលចម្រើនឡើងបានវាមិនមែនយើងអ្នកទៅធ្វើឲ្យកើតហ្នឹងអាការដែលយើងសម្គាល់តែមានខ្លួនយើងហ្នឹងទេបានយើងស្ដាប់ទៅបើចេះតែថាយើងធ្វើយ៉ាងនេះក៏ទៅនិព្វានបានយើងធ្វើយ៉ាងនោះក៏ទៅនិព្វានបានដោយសារយើងប្រកាន់តែមានខ្លួនយើងហើយយើងទៅធ្វើធัวហ្នឹងប៉ុន្តែធัวហ្នឹងដែលកើតឡើងបានដែលសម្រេចបានព្រោះសតិប្បដ្ឋាន4អត់មានសតិប្បដ្ឋាន4ចម្រើនសមាធិយ៉ាងម៉េចទៅអត់មានសតិប្បដ្ឋាន4ចម្រើនអធិបាទចម្រើនឥន្ទ្រី5ចម្រើនពលៈ5ចម្រើនពោឆង្គៈ7យ៉ាងម៉េចទៅពីព្រោះធัวជាអនត្តាហើយវាអត់មានខ្លួនយើងជាអ្នកទៅធ្វើធัวហ្នឹងកើតទេបាទមានយើងទៅធ្វើកិច្ចអីចំនួនធัวនឹងតាទេពីព្រោះអាសេចក្តីសម្គាល់ថាយើងហ្នឹងវាជាការសម្គាល់ខុសទៅហើយហើយទៅធ្វើកិច្ចអីចំនួនពោធិបតិយៈធัวបាននោះតែធัวទាំងអស់ហ្នឹងដែលចម្រើនឡើងបានព្រោះសតិរលឹកដឹងធម្មៈដែលកំពុងប្រកបបច្ចុប្បន្នជាយោធម្មាំងតថាតថាវិបស្សតិរលឹកយ៉ាងនេះទៅឈ្មោះថាចម្រើននៅសមាធិ
รลึกดังในธรรมแม่ยังนี่เติบชั่วให้จำรานอธิบาทจำรานอันตรีจำรานเปะเละจำรานโปเชียงเกะจำรานอะไรอย่างแม่กาได้เมียนสเตะรลึกดังนี่เองกันประเตยเชี่ยสเตะประธานบุญหนึ่งเองบางมันอับรุ่มจำรานแต่ประธานบุญเวอับเวอับเมียนไอหมกก็หมกเละเลยสิกระไดประกำพายเจตูครูนนั่นเป็ดเมียนแต่มันตอนปัจจิสมุเชตตั้งแต่เป็ดเราปั้มพิจมบงเถอะเด็กดังเลยทำแม่นั่งใจรูปทัวใจเนียมทัวเซิงเซิงจังเตอร์ตามปัญญทวีให้นั่งมโนทวีนั่งจีเนียมทัวได้ไล่ปีคลีเมียนอารมณ์เซิงคลีปัญญทวีเมียนบอระมัดจีอารมณ์มโนทวีกึศดาวเรื่องไอจังเตอร์ไปประกอบแต่ตามมโนทวีนั่งจะมาหลอกจังเต้จะทำเมียเต้แบบเมียนสัตว์มาหลอกในเต้มนุษย์เต้บ้าไอ้กระนั้นไปหยาบเต้บอระมัดจะทั่วคือไปเยี่ยนดังอารามไอ้อารามนั่งไอ้เมียนรูปเมียนเนียมเป็นดังเต้ไอ้ครองการลึกดังเละกันหนักนั่งได้มันจำไปเพียเยี่ยมดักชั่วเอาไอ้เต้เรื่องมันสำคัญตรองดักชั่วเต้สำคัญตรองดังนึกเละกันหนักจะทำเมียนะการนับเบอร์เคยในธรรมเนี่ยได้เหมือนเมนจิตสัตว์ตัวตัวครูนอย่างนี้เติมอบรมเรื่อยเรื่อยเติมนะโจจะรบดังในตุกขะอะไรสัจจะนั่นเองจริงไม่ก็มันดังตุกขะอะไรสัจจะแต่มาดองสมุเชตในกิเลสกิเลสเป็นเมนรึกลัวเราเวียจิอนุสัยอ่ะเมนดังเนี่ยมารูปจิตตุกขะสัจเป็นดังให้ก็รำเริงอนุสัยนั่นเองเวทัลแต่ดังเนี่ยมารูปนั่นอาศัยไอ้เชี่ยไปใจเต้อันนั้นเชื่อประเดี๋ยวได้บอกประเดี๋ยวโรคกาเลียอนุไซกุญแจหยดยมเชียร์ตาการจะบานแต่ประธานบวชในบอกประเดี๋ยวดำใบเลียอนุไซเถอะน่ะเซลเลียกิเลสโรคเกลียดสมถะเลียกิเลสขณะจำดาวเชียร์ปริยธรรมในกิเลสโดยการกรบกันกัดนั้นปัญไตบอกอัจฉริยประธานบุญเตอัพเนียนไอ้ก็ลำเลงหรือตัวเตโดยเชียร์เนียมรูปปะปริเชติเงียนน่ะดังเนียมรูปให้ไอ้ก็มันตราดังเนรัยสัจจะปีโปรวินในอนุไซเด่นในอนุไซจะทำแบบนั้นยังดังแต่ยังเนี่ยตกยังเมียนตกนะยังเมียนตกอันนั้นไอ้ได้จะตกเทอะเงียนนางเด่นยังเมียนตกนั้นหาดูจะเงี้ยเงี้ยจะปวดเจ็บจะเรียบจะที่มรณะได้สาวได้สักส่วนนั้นบัดตกเงยดังจังนึกว่าสาวตาสักเตี้ยคือไอ้เป็นแต่สลบเป็นแต่ใดตีโปรคลูนเนี่ยตกอันนั้นตกเทอะเงียนนั่งเม้นชั่วตาบานดังตกนุเต้จับตาเอิ้นเนียมรูปะปริเชติเงียนน้าขนมมีปัสนาเงียนนั่งบานทำเนี่ยเจ็ดตกให้ทำเนี่ยจะตกปนังให้ไม่ก็มันสมราชแต่มันเต้ปีโปรรื้อเป็นในเมียนรื้อระบักกระเทะนั่นนะรื้อตำหนานั่นรื้อเมียนเนี่ยนั่นคืออนุสัยนั่นเองจังไม่ตันเลยอนุสัยอย่างนั้นนั่นกรามแต่ถ้าปนาอึมปีนึงมาปนาอึมปีได้เป็นเหมือนเมียนเยื่อเขียนเนี่ยเมียนตกนึงมาทำเนี่ยจะตกข้าอะไรสัจจะเดี๋ยวปนาอึมปีนึงมาบานอากระดังอะไรสัจจะถั่วบานหรือกรามแต่ปนาอึมปีนึงเบอร์เวอปนาอึมปีนึงมาเยื่อเนี่ยตกเธอไม่ดังอายดังตกขะอะไรสัจจะไงนาชนำนาเชียดนาเด็ดดังตกขะอะไรสัจจะเบอร์เวนเอลแต่เยอะเนี่ยตกแต่นุกเวตอลแต่อายดังขาตายเยอะนั่นไม่ใช่ไงโดยฉะนั้นเบอร์อัดดังสเพียเวะได้กำปุ้งประกาศไอ้เลื่อนนี่เต้สตุ๊กสเตียเตอร์ครุกตึกจังอ๋อตาดังดังตกขะอะไรสัจจะยังไม่เตะกันสตุ๊กสเตียเตอร์ทเวตุกดำใบกำนัดดังตกมันอายเคยตกขะอะไรสัจจะตามเป็ดตามได้เพราะตกขะอะไรสัจจะคือทำแม่ได้กำปองประกันพระจิตตูครวนนั่งเองไม่ใช่มันเม้นจะเรื่องได้ตรึกตุกเตียเตยนาเตยนาโดยสับตรุกเตยคือเนื้อจะมุ้ยนั่งทำแม่จะปลอกแต่ใดหนึ่งเองเติมเมียนเอากากำหนักบ้างในตกขะสัจจะบานรถดาวปัญญาเคยปัจจัยระบังเนี่ยมารูปเตียเมียนดำก็ทำเลงเรื่อยกลัวเลยนะดังเนี่ยมารูปการให้ระลวดเตยโดยรูปอารมณ์การรื้อรถบ้านบ้านดันสำเร็จการรื้อรถบ้านคลั่นรถพักกับเตะการรื้อรถบ้านบ้านเอริยาบอดนับดังเนื้อตุกขะเละกันนะ
นั่งเมียนตอนก็ทำเลยรุกรนะปั้นแต่ประเดี๋ยวประเดี๋ยวนั่งเองแล้วปุ๊บประตูโรงการเลี้ยงอ่างใส่นู่บ่มันปุ๊บประตูจังเต้เวทีสมรักตั้งตีเนี่ยมารูปะประเชษเย็นไหมแต่อ่างใส่เวทีก็ได้สาปัญญานั่งเองดังเนี่ยมารูปนั่งแต่เตี้ยลูกเชื่อใจเชื่อใจแต่ตัวนี้นั่งรึนะรบกโลภะตัวสะโมหะนั่งบานก็ทำเลยในรุกรนี่เชื่อประเดี๋ยวประเดี๋ยวเลี้ยงอ่างใส่กี่เลยខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា